హాయ్ గైస్. సో ఈ వీడియోలో మనం మన నేమ్తో ఓన్గా రింగ్టోన్ ఎలా తయారు చేసుకోవచ్చో చూద్దాం. సో దానికోసం ఒక యాప్ అయితే డౌన్లోడ్ చేసుకోవాలి. టెలిగ్రామ్ ఛానల్ లింక్ ఇస్తాను, కనీసం డైరెక్ట్గా డౌన్లోడ్ చేసుకోండి. అలాగే టెలిగ్రామ్లో కూడా జాయిన్ అయిపోండి. అలాగే ఛానల్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోద్దు. వీడియో నచ్చితేనే సబ్స్క్రైబ్ చేసుకోండి గైస్, ఓకేనా? థ్యాంక్ యూ గైస్. ఓకే, ముందుగా దానికి నేమ్ రింగ్టోన్ వచ్చే యాప్ ఉంది కదా, సో ఇది ఓపెన్ చేయండి. ఓపెన్ చేసిన తర్వాత సో మనకి ఇంటర్ఫేస్ ఈ విధంగా వస్తుంది. జస్ట్ సింపుల్గా ఇక్కడ ఏం లేదు, నేమ్ ఒకటి ఇచ్చేసుకోండి అంతే. సపోజ్ ఇప్పుడు రాజేష్ అని ఇస్తున్నాను నేను. సో దాన్ని ఓకే చేసి ఫార్వర్డ్ చేసేయండి, అంతే సింపుల్. జస్ట్ ఇక్కడ మనకి మీ నేమ్తో రింగ్టోన్ వచ్చేస్తుంది. సో రాజేష్ ప్లీజ్ పిక్ అప్ ద కాల్. సో ఇక్కడ చూసారు కదా. సో చాలా సింపుల్గా డౌన్లోడ్ అయితే చేసుకోవచ్చు. ఇక్కడ డౌన్లోడ్ బటన్ క్లిక్ చేసుకోగానే మనకైతే డౌన్లోడ్ అయితే అయిపోతుంది. సో మీ రింగ్టోన్ నచ్చకపోతే ఇక్కడ మనకి సో రకరకాల ఆప్షన్స్ అయితే ఇస్తాడు. సో ఇక్కడ నుంచి మనం రింగ్టోన్ కూడా చేంజ్ చేసుకోవచ్చు.